맹문동탕은 밤에 얼굴이 빨개질 정도로 심한 발작성 기침에 주로 활용되며 감기 후 만성기침, 기관지염 후 만성기침, 천식의 만성기침 등 만성화된 기침에 폭넓게 처방할 수 있습니다. 간혹 인후두 부위에 이물감이 있기도 한데 이는 끈적끈적하고 누런 가래와 관련이 있으며 염증 개선 효과는 약한 편이기에 흉내형, 소양병기, 허증이라는 병태에 해당됩니다. 머리부터 발끝까지 증상들을 요약하면 다음과 같습니다. 머리, 안면홍조, 전신, 상기, 기관지, 심한 발작성 기침. 하루 3번 꾸준히 복용해 주세요.